네 이곳은 평촌 안양중앙공원 입니다 굉장히 오랜만에 왔는데요 주차장이 야간 토요일 일요일 공휴일 무료 개항이군요 지하주차장이고 이곳은 인라인 농구 많이 할 수 있습니다 와 꽃 많네요 와 나무도 굉장히 크고 멋지네요 여기가 여름에는 분수대 바닥 분수들이고요 물놀이장입니다 아 그렇다고 굉장히 높네요 여기가 물이 좀 깊게 물이 많이 나옵니다 여름에 놀아보진 못했는데 그래도 사진으로 많이 봤습니다 아 여기 왔던 기억이 나네요 잔디밭 엄청 넘죠 와 엄청 넘네요 연 날리고 있고요 자전거도 많이 타고 있습니다 배드민턴 여기는 엑스게임장 스케이트보드 타고 있습니다 여기는 게이트볼 장이고요 조각 조형물도 있습니다 아 안양 평화의 소녀상이 여기 있군요 목도리를 채워줬네요 흙길입니다 꽃이 폈고요 놀이터도 있습니다 와 미끄럼틀 오 있을 거 다 있네요 흙라인도 있고 매점 여기라면 볼 수도 있고요 아 여기 캔과 페트병 회수국이 있습니다 하나마다 10원입니다 해가 지고 있네요 여기서 자전거 많이 탑니다 운동도 많이 하고요 솜사탕 팔고 있습니다 연 날리고 평촌 중앙공원 너무 평화롭네요 굉장히 넓고 안양시민들의 좋은 휴식처가 되고 있습니다 아 밤늦도록 농구 많이 하고 있네요 네 지금까지 평촌 중앙공원이었습니다 소풍옥이 정말 좋은 곳이네요 감사합니다